연수당입니다. 네, 선생님. 네. 오늘은 제가 좀 궁금한 거를 여쭤볼게요. 네. 사람들이 무속 선생님들을 볼 때 좀 신기한 거는 이제 신들을 보고 신령님들을 보고 막 이렇게 우리가 못 보는 걸 보잖아요. 선생님도 그런 뭐 특별한 경험이나 뭐 이런 게 좀 있으셨나요? 있죠. 있어요. 그러면 좀 생각나는 거 하나만 얘기해 주세요. 가슴이 두근거려. 갑자기. 벌써요? 벌써. 제가 이런 이제 좀 특별한 얘기이기도 해요. 남들이 경험하지 못하는 나만의 경험 이야기를 좀 해드릴게요. 제가 이제 이 길을 오기 전 일이에요. 한 4년? 5년 전쯤. 신병을 겪을 때. 근데 그것도 신병이란 걸 모를 때였죠. 뭐 일반 사람이 나 신병 겪어요 하고 겪진 않잖아. 우리가 병원에 가야 무슨 병인지 알듯이 그 시점이었던 것 같아요. 그때도 한참 많이 이제 그 시간에 방황을 하면서 왔다 갔다 할 때쯤 내 일을 잡고는 있었지만 일을 하면서 살아가고는 있었지만 힘들어서 많이 방황을 하고 내 정체성과 주체를 못하고 있을 때 시점쯤 한 새벽쯤이었나? 새벽쯤이었던 것 같아요. 약간 술을 좀 거하게 좀 먹었지. 먹고 집에를 딱 들어갔는데 그건 너무 피곤할 거 아니에요. 그럼 잠을 자야 되는데 그때는 잠을 자기가 너무 무서웠어요. 왜냐면 눈을 감으면 이게 이런 무당들의 우리 제자 같은 분들은 뭐 귀로나 듣거나 눈으로 보거나 이렇게 말문이 터지거나 그래야 이제 무당이 되잖아요. 되는데 나는 화경이라고 해요. 눈으로 보는 제자. 그러니까 눈만 감으면 이제 그때 당시에는 몰랐는데 온갖 잡신, 귀신, 생전 처음 듣지도 보지도 못하는 그런 귀신들을 막 보니까 그때는 내가 뭐 기운이 약해서 그런가 보다. 너무 이제 내가 지금 이 터를 좀 잘 보는 것도 우리 집에 영향도 있는 것 같아, 솔직히. 우리 집은 정말 사람이 살 수 있는 터가 아니거든요. 근데 우리가 사람을 아들, 딸 낳고 잘 살고 있어. 누르고 살고 있거든. 근데 그 당시에는 몰랐죠. 몰라서 그냥 그러고 좀 무딘 면도 있었고, 내가. 그러고 살고 있다가, 그날도 이제 너무 지쳐서 들어가서 자려고 누웠는데 눈을 감기가 너무 무서운 거지. 오늘은 어떤 귀신을 볼까? 누가 나를 그렇게 괴롭힐까? 두려움에, 무서움에. 그래도 너무 피곤하니까 눈은 감기고 몸은 쓰러져 있고 그러고 나서 이제 잠시 이제 눈을 감았는데 잠깐 잠이 들었던 것 같아요. 잠이 들었는데 내가 나를 보고 있더라고. 정말 우리가 그러니까 뭐 봤을지 모르겠지만 TV에서 보면 유체 이탈이라고 하잖아. 유체 이탈. 본인이 본인을 누워 있는 모습을 내가 보는. 딱 보자마자 어떠셨어요? 나는 여기 있는데 왜 나를 보고 있지? 왜 누워 있지? 나는 서 있는데 왜 보고 있지? 실제로 일어난 건가요? 실제로 내가 겪었던 경험이에요. 근데 이런 경험을 얘기하면 에이 거짓말. 누가 그런. 근데 나는 내가 겪었으니까 이런 얘기를 하는데 그 당시에는 딱 서서 내 모습을 내가 보는데 이러면 진짜 내가 죽겠구나. 죽을 것 같은 거예요. 왜냐면 이 상황이 그 당시 몇 분? 몇십 분도 아니에요. 불과 막 한 5분 내외? 근데 이 시간이 더 지체되면 내가 나를 죽일 것 같은 거지. 이렇게 모습은 나지만 다른 인격체가 나를 짓누를 것 같은. 빨리 깨야 되겠다. 너무 무서워서. 근데 어떻게 깰 수 있는 방법이 없죠. 우리가 가위 눌리면 어떻게 막 해야 될지 모르는 것처럼. 너무 무서움에, 두려움에. 근데 순간 든 생각이 너무 신기하다. 내가 이렇게 생겼구나. 이렇게 빤히 봤어. 나의 내 모습을. 진짜 그런 일이 실제로 일어날 수가 있네요, 진짜. 선생님. 나는 경험을 했으니까. 근데 뭐 경험을 못한 사람들은 뭐 거짓말. 어떻게 저런 일이
그냥 뭐 TV 보고 그 믿고 싶은 사람 믿고 되니까. 기분은 어떠셨어요? 기분은 묘하다 그러면 너무 이제 통상적이니까 좀 불쌍했어. 내가 내 모습을 쳐다보는데 지금 생각하면 좀 눈물이 나기도 하거든. 뭐 때문에 이렇게 열심히 살아서 저렇게 힘들어 하지? 그랬어. 너무 안쓰럽고 불쌍하고 차라리 죽으면 이게 끝날까? 안 봐도 될 거를 계속 보고 힘들고 하니까 그냥 죽을까? 근데 이제 이게 제자가 되려고 하려니까 사람을 죽이진 않는 거야. 진짜 죽을 만큼 힘들게. 나 같은 경우는 주변 사람들을 치이진 않았어요. 나 스스로 내 자신을 치시더라고요. 그래서 죽을 고비도 많이 넘기고 정말 내가 죽으려고 내 스스로 자해도 하고 목숨줄 끊으려고 그랬었는데 그 당시 생각이 드는 건 뭐 살아야 되겠다 이런 것도 아니고 안쓰럽고 짠하다, 불쌍하다. 그랬던 것 같아. 그 순간 짧은 몇 초였던 것 같은데 그러고 나서 깨어나니까 뭐 몸은 기진맥진에 맥은 없고 정신은 희미하고 뭔가 진짜 무슨 약에 취한 사람처럼 막 비틀비틀대고 그러고서 또 무슨 정신인지 또 술을 찾아서 또 술을 먹고 그러고 나서 깼어요. 지금 생각하면 그때 당시인데 그게 신병의 일종이었나요? 지금 생각하면 나는 그렇게 신병을 겪었던 것 같아요. 그때 당시에는 모르셨나요? 몰랐어. 나한테 왜 이랬지라는 생각. 그냥 내가 좀 기가 약하니까 가해를 좀 잘 눌리고 꿈도 잘 꾸고 그런가 보다 좀 무디게 지냈었고 그게 이제 딱 신병이다라고 딱 겪은 순간 그냥 무슨 뭐가 확 실렸고 그냥 픽픽 쓰러지기도 하고 그 시점이 되게 짧아서 그냥 우리 할아버지 할머니를 모셨지만 그럼 그때 어떻게 하셨어요? 그 유체 이탈이 되고 나서? 근데 그 경험은 딱 한 번이었어. 그러고 나서도 되게 무디었던 게 아무렇지 않게 또 일상생활을 했다. 아니, 사람이 사람한테 들어간대요. 다시. 뭔가 진짜 뭔가 합체되는 느낌? 진짜. 아니 저는 사실 상상이 안 가요. 그렇게 했다는 것도 신기하고 뭔가 어떤 느낌인지 되게 신기한데 진짜 뭔가 가슴이 팍 먹먹해지면서 쑥 들어온 느낌. 그러면서 살았다. 그리고 뭔가 좀 내가 신을 받아야겠다고 생각을 하신 건가요? 그때는 그때는 또 아니었어요. 그때는 아니었어. 그러고 나서 더 힘들게 나를 좀 더 치신 것 같아. 신병이라는 게 어느 정도로 좀 심한 거예요? 좀 뭐 들으신 거나 뭐 좀 심했던 이야기나 뭐 이런 게 좀 있나요? 뭐 우리가 몽유병이라고 하잖아. 근데 그거는 이제 병적으로 분류된 거고 정말 이게 확 실려가지고 나도 모르게 진짜 밤에 막 돌아다니는 거. 나도 모르게 어디를 갔는지도 모르고 돌아다니는 그런 케이스도 봤고 막 먹어요. 우리가 귀신밥을 먹는다 그래요. 정말 사람이 먹을 수 없는 양을 막 먹어. 계속 먹어. 그 신병. 근데 말라 사람이. 삐쩍삐쩍 말라. 그렇게 먹는데도. 그러면은 신병이잖아요. 그게 그렇게 해서 만약에 신을 받으면 그게 다 없어지는 건가요? 우리가 병원 가서 약 처방받아서 약 먹잖아요. 그럼 나아지잖아요. 네. 신을 모셨어. 신병이라서 나아져요. 정말 이거는 무슨 과학적으로 증명할 수는 없지만 저 같은 경우는 그랬어요. 술이 끊기더라고. 진짜. 술이 끊기더라고.
지금 생각하시면은 그때 당시에 생각을 하시면은 뭔가 짜릿짜릿하고 뭐 좀 하시나요? 뭔가 다시는 겪을 수 없는 일이잖아요. 그렇죠, 그렇죠. 근데 지금 한 번쯤은 겪으면 다시 경험을 해보고 싶다. 그런 생각은 들어. 근데 그 느낌하고 지금의 느낌은 좀 다르겠지만, 근데 그 유체 이탈이라는 게 지금 생각해보면, 그냥, 왜 우리가 저승사자가 데리고 간다고 하잖아. 근데 그 당시에 내가 못 깨어났다 그러면 정말 죽었을 것 같은. 죽었을 거야. 죽었어. 그나마 깨어났으니까 이렇게 살아가는 거지. 그래야. 그 당시에는 그런 것도 혹시 없으셨어요? 뭐 예를 들면 뭐 귀신이나 뭐 이런 것들이 와서 해코지 한다 그런가? 하나 또 있다, 에피소드가. 정말 기억에 남는 건, 되게 웃긴 게 내가 이렇게 화경을 본다 그랬잖아요. 화경을 보면 정말 그 다음날 아무것도 기억이 안 나. 처음에 우리 이게 사람 얼굴을 보듯이 그 귀신도 얼굴이 있잖아. 근데 기억이 한 개도 안 나는 건데, 지금도 기억나는 한 여자 귀신이 있었어요. 여자 귀신이 정말 우리 조커 알죠? 조커 이렇게 입술 이만큼 찢어지잖아. 입술이 빨간 입술이 거의 이만해가지고, 내가 이렇게 그따지도 자려고 누웠는데 이렇게 나를 이렇게까지 온 거야. 그러더니 손이 우리처럼 손가락이 이렇지 않고 이만큼 길고 손톱도 이만큼 길어요. 그러더니 있는 구멍이랑 구멍을 다 찌르는데 그 손가락으로 눈, 코, 입, 귀, 심지어 막 밑에까지 다 찔러가지고 내가 막 소리를 그거를 유체이탈 한 상태에서 보신 거예요? 아니면 그냥 하고 나서 약간 가위 같은 건가요? 가위인데 결정적으로 얼굴을 본 귀신은 그 귀신이 처음. 그러고 나서 이제 그 다음부터는 꿈에서 이제 부채방울이 내려오고 그거를 내가 받고 구슬하는 꿈을 하고 그걸 잡아서 뛰고 계속 그런 꿈들이 반복이 됐어요. 반복이 되면서 제가 이렇게 신령님을 모셨죠. 그럼 그 귀신의 저 귀신이라고 하는 게 맞겠죠? 그쵸. 귀신의 정체를 혹시 지금은 아세요? 몰라. 이게 어쨌든 신에 대한 어떤 예지라고 예지 알려준 것 같아. 최종에 어떻게 보면 그 사람이 대빵이었나? 그 여지껏 내가 본 귀신들 중에 왜 이제 레벨이 있을 거 아니야. 그 사람의 최종 여지껏 요만큼 다 보여줬는데 얘가 미동이 없었으니까 최고의 귀신이 와가지고 나를 다 찔러는 내 몸을 사지를 다 찔러놨던 것 같아. 그러고 나서 얘가 어느 정도 이제 확 일어나니까 이제 깨끗한 신명들이 들어오시는 그런 꿈을 꾼 것 같아. 귀신일 수도 있고 신령님일 수도 있고. 근데 이게 혹시 이 신을 받으면 그 신이 조상신이잖아요. 그쵸. 조상님일 수도 있는 건가요? 그런 거 같기도 해요. 지금 생각해보는데 아직까지 정체를 모르겠어요. 너무너무 무서워서 지금도 생각하면 너무너무 무서워. 소름 끼치겠네요. 지금도 막 소름이 쫙쫙 끼쳐요. 그러니까 비주얼적으로도 근데 너무 예뻤어. 예쁘셨어요? 예뻤어. 완전히 내버려. 너무 예뻤어. 피부도 뽀해가지고 너무 예쁜 입술이었는데 너무 무서워. 이렇게 찢어진 어.